현재 그 FX20 안장 소음건에 대해서 수리 영상을 어떻게 하면 소음이 잡히는지 영상 보여드릴게요. 현재 지금 제가 이거를 탈착을 했고요. 이제는 아무것도 없고요. 여기 충격 방지 스펀지가 따로 한 장 있고, 그 다음에 중간에 안장이 들어가야 될 와셔. 지금 와셔 두께가 이렇게 두 종류가 나눠지는데, 하나는 얇고 하나는 좀 굵고, 이거를 어떻게 꽂으냐. 근데 여기 안장이 있으면은, 자, 짧은 거 두 개를 여기 앞에, 그리고 좀 더 두꺼운 거는 이 중간에, 그리고 여기 두꺼운 것도 중간에, 이렇게 중간에 와셔를 하나씩 이렇게 채워주시면은 되고요. 그리고 얘는 어디다 쓰냐? 얘는 지금 현재 제가 지금 따로 이제 컨트롤 박스 위에, 현재 여기가 컨트롤 박스잖아요. 컨트롤 박스 위에다가 한 장을 붙여주시면 됩니다. 장착을 할 때 물론 얘가 좀 흘러내릴 수가 있어요. 네, 현재 그 앞에 동영상 다 설명드리고, 현재 제가 이제 장착을 다 해봤어요. 원래 기존에서는 안장이 손으로 이렇게 누르면은 찌그덕 소리가 났었는데, 이제는 찌그덕 소리는 안 나고 제가 직접 타볼게요. 네, 원래 이 상태에서도 찌그덕 소리가 났었고, 이거는 안 되고 위치를 바꿔도 안 나고.